네, 이렇게 샤이님의 원컴 방송용 컴퓨터가 완성이 되었습니다. 완성된 모습은 이렇고요. 간단하게 사양 알려드리도록 하겠습니다. 들어간 CPU는 i7 13700K가 들어갔고요. 메모리는 G스킬 6800C 34, 16GB 총 2개, 32GB 들어갔습니다. 메인보드는 MSI MAG Z790 토마호크 Y8가 들어갔고요. 여기 보시면 그래픽카드 조텍의 3070 Ti 트리니티 제품이 들어갔습니다. 여기 첫 번째 방열판에 SK 하이닉스 P41 1TB SSD가 들어갔고요. 이쪽에 보이지 않지만 뒤쪽에 하드 웬디 2TB가 들어간 상태입니다. 케이스는 안텍의 DP503 엘리트 6펜 광화유리 제품이고요. 원래는 전면에 펜 3개, 후면에 펜 하나, 하단에 펜 2개, 기본적으로 6개가 달려있는데 상단에 달려있는 여기 수냉에 달린 펜하고 똑같이 맞추려고 펜도 변경해 놓은 상태입니다. 그리고 MSI하고 오브 동기화를 해놨기 때문에 RGB를 기본적으로 한 번에 바꿀 수가 있습니다. 이렇게 소프트웨어 하나로 전부 다 동일하게 바꿀 수가 있는 상태입니다. 이렇게 보시면 굉장히 이뻐요. 원하는 LED를 언제나 마음대로 바꿀 수가 있습니다. 내가 바꾸고 싶은 거를 그대로 이렇게 반응하면 바로바로 되기 때문에 바꾸고 싶은 거 그때그때 하시면 됩니다. 순행은 안텍 도텍 360 ARGB 제품이 들어갔고요. 여기 들어가는 펜하고 똑같이 맞추기 위해서 퓨전 120 ARGB 3팩이 총 2개 들어갔습니다. 들어간 파워는 안텍 SCG 1000W 80플러스 고체 제품이 들어갔습니다. 그리고 마지막으로 여기 보시면은 모듈러 케이블도 따로 변경을 해놨어요. 안텍 젠5 600W 모듈러 케이블이고요. 이렇게 완성이 되었습니다. 안녕하세요. 안녕하세요. 팬 안녕하세요. 네. 안녕하세요. 컴퓨터. 네, 컴퓨터 저쪽에 있거든요. 네. 준비 다 해놔가지고. 네. 아, 너무 놀래가지고. 네. 이날 밤을 기다렸어. 준비 다 해놨으니까 바로 해보시면 되시라고. 네. 아, 지금 그냥 하면 되는 거죠? 하던 대로? 네. 아, 테스트 네네. 전부 다 끝나 있고 네. 해보시라고 다 해놔가지고 네. 보시면 되세요. 아, 네네네. 아, 근데 이게 좀 하면서 느끼는 게 좀 네. 큰일 났어요. 어떤 점이 네. 원래는 이제 좀 네. 나름 이게 못했을 때 항상 잘할 수가 없잖아요. 네. 근데 아, 좀 이제 핑계가 좀 렉이 걸린다거나 네. 그랬을 때 좀 핑계거리가 필요한데 이제 랩 빼고 이게 살짝 또 그런 게 인터넷 문제 살짝 있다 그런 식으로 하시면 되시니까. 괜찮은데요? 네. 핑계 방금 튄거 같은데 그런 식으로 하시면 돼요. 이거 뭐야 이거 컴퓨터는 무시하는데 인터넷이 좀 네. 그냥 이거 어때? 이런 느낌. 좋은데요? 아이씨. 근데 컴퓨터가 음. 장난 아닌데? 나도 나중에 여기서 사고 싶어질 정도로 예. 연락 주시면 됩니다. 동네 뭐가 장난이 아닌데? 컴퓨터가 너무 이쁜데? 아. 이쁘고 딱 봐도 어. 나도 근데 컴퓨터 사긴 해야 돼. 한 1년 뒤에 연락드리겠습니다. 네. 그 전에 주시면 돼. 근데 그러면 AS도 가능한가요? AS는 저희가 무조건 1년 동안 무상으로 지원해드릴 수 있고요. 네. 컴퓨터 문제 무조건 출장이 가능하세요, 무상으로. 별컴했어요? 네. 오. 저희가 연관되어 있는 업체가 있기 때문에 네. 출장은 가능하시고. 아. 근데 보통 그렇게 하면 시간이 좀 걸리니까 네. 가까운 데 계시면은 바로 와서 네. 하시기 더 편하실 거예요. 그러면 뭐 컴퓨터 부품 중 하나가 고장 났을 때 별컴에다 그냥 연락하면 해주신다는 거죠? 네네. 그냥 갖고 오시면 저희가 테스트 해보고 이게 문제구나. 저희가 네. 바로 네. 하면 되는데 출장도 가보시면은 네. 출장 가서 뭐가 문제인지 확인하고 또 그분이 에이스 또 하다 보면 시간 걸리니까 네. 갖고 오시는 게 제일 빠르긴 하세요. 이거 되게 신기하네요. 저는 원래 좀 이제 뭐 다른 데서 하는지는 모르겠지만 네. 이제 뭐 만약에 그래픽 카드가 고장 나면은 네. 제조사에 직접 문의해가지고 고쳐야 되는 걸로 알고 있었거든요. 본인이. 근데 저희는 그렇게 하면 힘드시니까 네. 직원들 다 해드리죠. 이건 너무 대박인데요? 이거 너무 큰데? 뭐가 고장인지 모르고 그러시면 갖고 오시면 저희 테스트 다 해드리고 네. 네, 대신 에이스 해드리고 하니까. 든든한 탑솔러 같은데요. 묵직하게. 근데 이거 진짜 큰 게 실제로 컴퓨터 사기 당한 적 있거든요.
나중에 이제 이 친구가 나중에 네. 자기 부품 찾으려고 해보니까 부품이 다 전국 각지로 전부 나라에 올라가가지고 전국 와. 각지로 팔려버렸어요. 그때 한 350만 원 주고 샀었는데 그래서 저도 좀 이제 그 얘기를 듣다 보니까 막 좀 이제 제가 컴퓨터 하는 입장에서 네. 되게 화가 나던데요. 그 전국 각지로 저도 그렇게 사라질 줄 몰라가지고 그럼 컴퓨터 팔고서 350만 원 받고 부품 또 나눠서 네. 또 뭐 완전 사기. 제가 한 10개월, 11개월 썼는데 네. 그래서 고장이 나서 수리를 맡겼는데 그때 먹은 거예요. 컴퓨터. 들고 튄 거죠 그때. 대단하네요. 그 지출은 어떻게 되는지 궁금한데. 제가 결국에 군대를 갔어요. 아. 3년에 걸쳐서 네. 그 돈을 받아냈는데 아, 그 사람이 그렇군요. 상습범인 거예요. 그러니까 자기가 여태껏 컴퓨터를 팔았던 사람들한테 그런 식으로 다 사기를 쳤던 거예요. 그래가지고 결국에 재판 받고 마무리가 어떻게 될지는 모르지만 네. 저는 돈 소량을 받고 좀 끝냈습니다. 근데 그 정도로 지금 증명되어 있는 곳에서 사는 게 되게 중요하고 맞아. 이렇게 AS 관련 얘기나 이런 걸 되게 잘해주시니까 이게 너무 좋은 거죠. 뭐 근데 이제는 뭐 그냥 이 컴퓨터랑 같이 신나게 그냥 할 일만 남은 것 같은데요, 게임을. 네. 하고 싶은 거 다 하시면 됩니다. 네. 아, 너무 좋아요. 네, 샤이님의 조립 영상은 여기까지고요. 저는 다음 영상으로 찾아뵙도록 하겠습니다. 감사합니다.